రాజన్న సిరిసిల్ల జిల్లాలో పానీపూరి తిని అస్వస్థతకు గురైన చిన్నారుల ఘటనపై జిల్లా యంత్రాంగం సీరియస్ గా స్పందించింది. జిల్లా కలెక్టర్ గరిమా అగర్వాల్ ఆదేశాల మేరకు సంబంధిత అధికారులు ఘటనపై విచారణ చేపట్టారు. తంగళ్లపల్లి మండలం మండేపల్లి కేసీఆర్ నగర్లో జరిగిన ఈ ఘటనకు సంబంధించి తంగళ్లపల్లిలోని మోహన్ లాల్ చాట్ బండార్పై కేసు నమోదు చేశారు. ఫుడ్ సేఫ్టీ అధికారులు పానీపూరి నమూనాలను సేకరించి పరీక్షల కోసం పంపించారు. నివేదిక వచ్చిన అనంతరం బాధ్యులపై తదుపరి చర్యలు తీసుకుంటామని అధికారులు తెలిపారు. ప్రజలు ఆహార పదార్థాల విషయంలో అప్రమత్తంగా ఉండాలని సూచించారు. कब गया? मैं मंडे को नहीं गया उधर, तो शनिवार को नहीं गया, मंडे को गया था। मंगलवार को मंडापल्ली लगाया, बस इसके बाद नहीं गया कहीं भी। घर पे अपने इमली, धनिया, पुदीना और लहसुन अदरक कोई पाउडर नहीं है, इमली के साथ मेरा उसी से खट्टा होता है। टमाटर नहीं डालते, टमाटर खाने का है। हरी मिर्ची